그리고 너처럼 날 딱하게 보겠지 할머니 저는 난 그 딱한 눈이 싫다 그 눈을 보면은 진짜 내가 큰일 넘고겠다 당장 세상의 모든 빛이 몽땅 사라지고 일상의 송두리체 박살이 할 것 같고 그래 그런다고 내 눈이 좋아질 리도 없는데 말이지 그 약한 눈은 너 하나만 하자 응 또는 그런 못하겠지 또는